Φίλες μου και φίλοι μου, χαίρετε και πάλι από την ψηφιακή φωλέα. Σήμερα έχω κάτι καινούριο για εσάς. Έχω ένα τρομαχτό, τώρα το γράψα, έχει 2-3 μέρες που το ψιλοδουλεύω. Κόλλησα και πάνω ένα στίχο παλιό δικό μου, νομίζω θα το κρατήσω έτσι κάπου στο κομμάτι. Πάμε λίγο να το δούμε, μην σας κουράζω. Πάμε να το δούμε και θα χαρώ να διαβάσω τα σχόλιά σας. Πάμε. Amona forurashin banane maelebreshin ke ume delia ume sashilias krema ume ke ume delia ume sashilias krema ume Torashin telebreshin ke to apsimon davzin Για το άψιμον τεμόν βρέσιν βοσκήσουμον ποτάμι νερόν το πάγον το χειμώγκον Αμον ποτάμι νερόν το πάγον το χειμώγκον Ανάμεν το καρδοπόν μεσαία από πάγον Ανάμεν το καρδοπόν μεσαία από πάγον Το πόταμ θα πω πάγον και τον τοπόν θα γόμον Ασο καρδοπόν τεμόν πως κύβευω χειμώγκον τα γρέντο χορτάρ νταγκάλιας και τελειθάρ Αμον τα γρέντο χορτάρ νταγκάλιας και τελειθάρ Τη ζωή συν το κίνδυν για τέσσεν δύο τύμψιν Τη ζωή συν το κίνδυν για τέσσεν δύο τύμψιν Το χορτάρ κρατήλιθάρ και κύφευα στον μπαρχάρ Εσύ κι είστε μον τύμψιν, φεύγεις και κέρτε το κίνδυν Να είστε καλά. Ευχαριστώ πολύ.